สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ ที่เข้ามาเป็นกำลังใจให้เจ๊ตา มากดไลค์กดแชร์ มากดติดตาม กราบขอบพระคุณเป็นอย่างสูงค่ะ นี่จะเป็นประวัติของเซียนหนุ่มค่ะ สองเซียนดังพี่น้อง สองเซียน เซียนกิระเข้าไปแล้วก็เซียนหนุ่มเนาะค่ะ วันที่ 26 ที่ผ่านมาเนาะค่ะ ของเซียนหนุ่มเพิ่นเข้า 96 ลาวออก 69 ค่ะ ของเซียนจิระ 69 เต็มๆ สองเซียนค่ะพี่น้อง เป็นจั่งใดแน่เอฟซี ดีใจนำค่ะ ดีใจนำ ไผได้ไผหมานเนาะ ของสองเซียน เซียนจิระแล้วก็เซียนหนุ่มค่ะ เข้าไป เอฟซีตามต่อเนาะค่ะ ตามต่อ ไปใหม่ไปต่อ มาเบิ่งของเซียนหนุ่มก่อนเนาะค่ะ ของเซียนหนุ่มก่อน ของเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เซียนหนุ่ม วันที่ 29 มาลุ้นกันต่อไปใหม่กับเซียนหนุ่มค่ะ วิ่งรูดเพิ่นให้มาบนล่างค่ะ บนล่าง มี 2 กับ 4 สองตัวสี่หาง 24 25 45 46 ค่ะ เบิ้ลจะมี 22 44 สามตัวสามหาง 246 245 224 ค่ะ วิ่งบนล่างเด่นเท่ากันเนาะ เด่น 4 กับ 2 สองหางสองตัวค่ะ 24 46 สามตัวสองหางค่ะ 246 224 เซียนหนุ่มค่ะ แคปหน้าจอ ไผจะไปต่อกับเซียนหนุ่มเนาะ วันที่ 29 เป็นวันจันทร์ค่ะ 2 ทุ่มครึ่ง ไปลุ้นกันใหม่ ไปต่อกับเซียนหนุ่ม แคปหน้าจอค่ะ แคปหน้าจอ แคปหน้าจอไปต่อกับเซียนหนุ่มเนาะค่ะ ต่อไปค่ะ ของเซียนจิระค่ะ เซียนจิระ ของเพิ่นก็เข้าเต็มๆ เนาะค่ะ เต็มๆ ตรงๆ ล่างสองตัว มาไปต่อค่ะ เอฟซีของเซียนจิระ กราบขอบบุญขอบคุณเซียนจิระหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง อันใดมาจากเลขล็อกกิ๊กค่ะ สื่อกลางมา เอามาให้เจ๊ตา ขอเพิ่นมาเนาะค่ะ จากเลขล็อกกิ๊กสาวน้อยหน้ามน มาจากช่องของล็อกกิ๊กค่ะ เซียนจิระ กราบขอบบุญขอบคุณทั้งสองคนล่ะค่ะ ทั้งเซียนจิระแล้วก็ทั้งเลขล็อกกิ๊กเนาะ ที่ให้แนวทางเจ๊ตามาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาเซียนจิระค่ะ มาลุ้นกันต่อ วิ่งรูดค่ะ เพิ่นให้ 0 สองตัวสามหางค่ะ 02 04 05 สามตัวค่ะ สามตัวสองหาง 202 205 เน้นสองหางค่ะ 02 กับ 05 สามตัวสองหางค่ะ 202 205 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระเนาะค่ะ ไปลุ้นกันวันจันทร์ วันจันทร์ 2 ทุ่มครึ่งค่ะ กับเซียนจิระ ไปต่อค่ะ ไปต่อ แคปหน้าจอ ใครจะไปต่อเนาะค่ะ กับเซียนจิระลาวพัฒนา ลุ้นกันใหม่ ไปต่อเป็นของใคร เป็นของเซียนหนุ่มค่ะ ของเซียนซุ่มค่ะ เซียนซุ่ม เซียนหนุ่มผ่านไปแล้วเนาะ ใกล้กันก็หลงอยู่เรื่อยล่ะค่ะ ขอโทษขออภัย อย่าถืออย่าซา หลงอยู่เรื่อย เซียนหนุ่มกับเซียนซุ่มเนาะค่ะ เซียนซุ่มค่ะ ลาวพัฒนา ของเพิ่นก็เข้าอยู่ค่ะ สองตัวมาหนึ่งตัว วันที่ 26 สามตัวเข้า 958 69 พิ่นก็เข้าไปวิ่งรูด 8 เนาะค่ะ เข้าไปตัวหนึ่ง สองตัวมาหนึ่งตัว 8 บนเนาะค่ะ ไปต่อไปใหม่ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ ที่เพิ่นให้มากราบขอบพระคุณเป็นอย่างสูงค่ะ เซียนซุ่มลาวพัฒนา ลุ้นกันต่อค่ะ ไปใหม่ วิ่งรูดบนล่างค่ะ บนล่างของเพิ่นให้มา เซียนซุ่มให้มาวิ่งบนล่าง 2 กับ 1 ค่ะ สองตัวสี่หาง 42 52 41 51 เบิ้ลจะมี 22 11 สามตัวสามหางค่ะ 421 152 221 วิ่งรูดเด่นทอกันเนาะค่ะ เน้นสองหางค่ะ สองตัวเซียนซุ่ม 42 กับ 51 ค่ะ สามตัว สามตัวสองหางค่ะ เพิ่นเน้นให้ 421 กับ 221 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่มเนาะ ลาวพัฒนาค่ะ เซียนซุ่ม แคปหน้าจอแล้วไปต่อค่ะ ชอบกะจัด ขัดกะผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ มีเข้ามีหลุดเนาะค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัยเนาะ FC ใหม่ที่เข้ามาเนาะค่ะ บ่ทันได้กดติดตามก็ ถ้าชอบคลิปนี้เนาะค่ะ ถ้าชอบคลิปของเจ๊ตา ก็ฝากกดติดตามค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อค่ะพี่น้อง จะบ่ได้พลาดคลิปใหม่ๆ เนาะ ลงปุ๊บก็ได้เห็นปั๊บเนาะค่ะ กดกระดิ่งแจ้งเตือนไว้ เอาไปต่อค่ะ แคปหน้าจอของเซียนซุ่มแล้วไปต่อ เป็นของผู้ใด ไปต่อค่ะ เลขล็อกกิ๊ก เลขล็อกกิ๊กค่ะ สาวน้อยหน้ามน คนน่ารัก เลขล็อกกิ๊กค่ะ เพิ่นก็เข้าไปอยู่เนาะ สองตัวมาหนึ่งตัวค่ะ เลขล็อกกิ๊ก 958 68 อ้าว เขียนผิดเป็น 69 เนาะพี่น้อง 69 เจ๊ตาเขียนผิด ขอโทษค่ะ ผิดดีๆ เนาะเจ๊ตาเจ้า 69 ค่ะ ล่างออก ของเพิ่นก็เดินกับเขาอยู่เนาะ สองตัวมาหนึ่งตัวค่ะ เลขล็อกกิ๊ก สาวน้อยหน้ามน คนน่ารัก FC เพิ่นล้นหลามอยู่แล้วเนาะ เพิ่นเป็นช่องล็อกกิ๊กพารวยเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กค่ะ ที่เอาแนวทางมาให้เจ๊ตาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ สำหรับแนวทางกราบขอบพระคุณเป็นอย่างสูงค่ะ ไปตามต่อตามใหม่กับเลขล็อกกิ๊กค่ะ วันที่ 29 เนาะ วันที่ 29 เลขล็อกกิ๊ก ลาวพัฒนาค่ะ วิ่งรูดบนล่าง วิ่งบนล่างเพิ่นให้สองตัวเดียวค่ะ เลขล็อกกิ๊ก สองตัวสี่หาง 25 26 28 20 สามตัวค่ะ สองหาง 285 220 สองตัวนี้เพิ่นเน้นสองหางค่ะ 28 กับ 20 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก เลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยันค่ะ คนขยันคนน่ารักค่ะ เลขล็อกกิ๊ก ทางช่องล็อกกิ๊กพารวยค่ะเนาะ FC เพิ่นก็ล้นหลามเนาะ แคปหน้าจอค่ะ ไปต่อวันจันทร์ที่ 29 เนาะ กับเลขล็อกกิ๊ก คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีในวันจันทร์ที่ 29 กับลาวพัฒนาค่ะ ขอให้พี่น้องมีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ให้ปลอดภัย เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็ข ขอขอบคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ